สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาจะวางแนวทางของฮานอยค่ะ คลิปนี้จะเป็นของฮานอยรูด 3 น้อยเนาะค่ะ ฮานอยมีทุกมื้อออกทุกมื้อค่ะ เห็นอยู่นี่ก็จะเป็นประวัติของเจ๊ตาพารวยกับแนวทางพ่อเก่งเนาะค่ะ เป็นของมื้อวานนี้ค่ะ วันที่ 5 แนวทางพ่อเก่งค่ะ ของวันที่ 5 มื้อวานนี้เนาะ มีไผได้ไผตามบ่เนาะ เอฟซีมีไผตามเจ๊ตากับแนวทางพ่อเก่งอยู่ค่ะ บ่เนาะ คลิปนี้จะมีสี่เซียนคือเก่าค่ะ เจ๊ตาพารวย แนวทางพ่อเก่ง อ.สมใจ เจ๊ปากแดงค่ะ เอามาให้เบิ่งของเจ๊ตาก่อนเนาะค่ะ เบิ่งของเจ๊ตาก่อน วันที่ 6 เนาะค่ะ วันที่ 6 เอา เจ๊ตาลืม อีกแล้วบ่เจ๊ตา เจ้าท่าแต่ลืมติ ของเจ๊ตาเข้าค่ะ จะบอกรอบเนาะ พิเศษค่ะ เบิ่งพิเศษก็ยังบ่ใส่สระอิเนาะพี่น้อง พิเศษค่ะ รอบพิเศษ 3 ตัวบน 474 ค่ะ เจ๊ตาเข้าไปตัวกลับเนาะ ล่าง 19 ค่ะ เข้าไปรอบหนึ่ง วิ่งรูดก็ 2 ก็มาอยู่ค่ะ 3 น้อยเนาะ รูด 3 น้อยค่ะ ของเจ๊ตา มื้อนี้วันที่ 6 ค่ะ มาไปใหม่ไปต่อ คันไผยังบ่ทันได้เนาะ มาสายจักหน่อยค่ะ มื้อนี้สาย มาสายอยู่ เจ๊ตาพารวยรูด 3 น้อยค่ะ 3 น้อยมีทุกมื้อค่ะ ในช่องของเจ๊ตา มี 3 รอบ รอบแรกจะเป็นพิเศษ 5 โมงครึ่งค่ะ รอบที่ 2 ปกติ 6 โมงครึ่ง รอบที่ 3 VIP 1 ทุ่มครึ่งค่ะ ฮานอยในช่องของเจ๊ตา วิ่งรูดค่ะ เจ๊ตาให้มื้อนี้ 1 กับ 7 2 ตัวค่ะ 15 14 76 75 ค่ะ เบิ้ล 11 77 3 ตัวค่ะ 3 หาง 175 715 776 ค่ะ วิ่งรูดเด่น เด่น 1 รอง 7 ค่ะ 15 76 เน้น 2 หาง 2 ตัวค่ะ 3 ตัวเน้นหางเดียว 715 ฮานอยค่ะ รูด 3 น้อยมื้อแลงค่ะ ไผจะไปต่อกับเจ๊ตาก็เตรียมแคปหน้าจอเนาะค่ะ รูด 3 น้อย เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะพี่น้อง มีเข้ามีหลุดเนาะ เป็นเพียงแนวทางค่ะ ไปต่อค่ะ แนวทางพ่อเก่งเพิ่นเข้าไป 2 รอบเด้อค่ะ เข้าไป 2 รอบของมื้อวานเนาะ รอบแรกเข้าไป รอบปกติค่ะ ปกติเข้าไป 25 ล่างค่ะ แบบยังบ่ต้องได้กลับ 25 ล่างของพ่อเก่งค่ะ ปกติ 3 ตัว 235 ค่ะ 235 VIP ค่ะ 824 824 06 เพิ่นเข้าไป 24 ค่ะ ตัวเน้นตัวเจาะพร้อม แนวทางพ่อเก่ง ตัวเน้นตัวเจาะค่ะ 24 บน 2 ตัวเนาะ 2 ตัวบนค่ะ ตัวเน้นตัวเจาะ 42 824 ค่ะ แล้วก็ 25 เข้าไป 2 รอบค่ะ แนวทางพ่อเก่ง ใครจะตามต่อ ตามต่อกับแนวทางพ่อเก่ง กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาเบิ่งแนวทางใหม่เพิ่นค่ะ มื้อนี้ วิ่งรูดค่ะ เพิ่นให้ 5 กับ 2 2 ตัว 4 หาง 51 50 29 28 เบิ้ล 55 กับ 22 ค่ะ 3 ตัว 2 หาง 250 528 วิ่งรูดค่ะ 5 กับ 2 เด่นเท่ากัน เน้น 2 หาง 2 ตัว 50 กับ 28 ค่ะ สามตัวค่ะ เน้นหางเดียว 528 แนวทางพ่อเก่งค่ะ รูดสามหน่วย ฮานอยมีทุกวัน ออกทุกวันเนาะค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นแคปหน้าจอเนาะค่ะ แคปหน้าจอ ใครจะไปต่อ กับรูดสามหน่วยกับแนวทางพ่อเก่งเนาะค่ะ ต่อมา อ.สมใจค่ะ กราบขอโทษขออภัย FC ค่ะ อ.สมใจเพิ่นหลุดไปเนาะค่ะ หลุดไป บ่เข้ามื้อวานนี้เนาะ กราบขอโทษขออภัย FC หลายๆ แล้วก็กราบขอบบุญขอบคุณแนวทาง อ.สมใจค่ะ ที่เพิ่นให้แนวทางมาวางทางช่องเจ๊ตาอยู่ตลอดเนาะค่ะ แล้วก็ FC ค่ะ บ่ว่าจะเป็น FC เก่า FC ใหม่ ผู้เข้ามารับชมรับฟังเนาะค่ะ สำหรับ FC ใหม่เนาะค่ะ เพิ่งผ่านเข้ามาเห็น มื้อนี้อาจจะมาเป็นครั้งแรกเนาะค่ะ มาเห็นคลิป มาเห็นแนวทางฮานอยในช่องเจ๊ตา ยังบ่ทันกดติดตาม ถ้าชอบเนาะค่ะ ถ้าชอบถ้ามักเฮาก็กดติดตามค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาพารวยเนาะค่ะ เอามาเบิ่งแนวทางใหม่ของเพิ่นค่ะ รูดสามหน่วยของ อ.สมใจวันนี้ค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 3 สองตัวสี่หาง 65 64 39 38 ค่ะ เบิ้ล 66 33 ค่ะ สามตัวสองหาง 339 665 ค่ะ วิ่งรูดเพิ่น 6 กับ 3 ค่ะ เด่นเท่ากัน วงกลมให้เท่ากัน สองตัวเพิ่นเน้นให้ 65 กับ 39 ค่ะ สามตัวหนึ่งหางค่ะ อ.สมใจ 665 ค่ะ ใผจะตามต่อก็แคปหน้าจอค่ะ กับ อ.สมใจ รูดสามหน่วยเนาะค่ะ ฮานอยมีทุกมื้อ ช่องของเจ๊ตาก็จะมีรอบพิเศษ ปกติ VIP ค่ะ สามรอบ ใผจะตามต่อแคปหน้าจอค่ะ มาไปต่อ สุดท้ายของไผ เจ๊ปากแดงค่ะ ของเจ๊ปากแดงมื้อวานก็หลุดไป ขอโทษขออภัย FC เนาะค่ะ FC ของเจ๊ปากแดง ขออภัยแทนเพิ่นเด้อค่ะ แนวทางเพิ่นบ่เดิน เพิ่นบ่เข้าเนาะ แนวทางไม่เดิน ฮานอยสามรอบมื้อวานนี้ ก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังใจคือเก่า FC เพิ่นก็เป็นกำลังใจให้คือเก่าค่ะ บ่ว่าจะเข้าจะหลุด เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดมาเนาะค่ะ เจ๊ปากแดงค่ะ เจ๊ปากแดง เฮามาลุ้นต่อ FC เพิ่น ไผจะไปต่อ อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ หลุดไปก็ขออภัยหลายๆ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ วิ่งรูดค่ะ เจ๊ปากแดงให้มามื้อนี้ 4 กับ 9 ค่ะ 4 กับ 9 สองตัวค่ะ สองตัวสี่หาง 46 47 93 94 เบิ้ล 44 กับ 99 ค่ะ สามตัวสองหาง 494 946 วิ่งรูดเด่นเท่ากันค่ะ 6 กับ 9 สองตัวค่ะ เพิ่นเน้นให้เจ๊ปากแดง 46 กับ 93 ค่ะ สามตัวค่ะ 946 เจ๊ปากแดงเพิ่นเน้นให้เนาะค่ะ สามตัวหางหนึ่ง สองตัวก็สองหางค่ะ แนวทางฮานอยค่ะ รูดสามหน่วย ไผจะไปต่อกับเจ๊ปากแดง FC เพิ่นผู้รอคอยเนาะค่ะ ผู้ท่าตาม เก่าหลุดไปใหม่มาแล้วค่ะพี่น้อง มื้อนี้เป็นมื้อใหม่แล้ว ไปต่อกับเจ๊ปากแดงเนาะค่ะ รูดสามหน่วย รูดสามหน่วย กราบขอบบุญขอบคุณ FC ทุกท่านค่ะ ที่เข้ามากดไลค์กดแชร์ มากดติดตาม เข้ามาคอมเมนต์ กดหัวใจให้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับสามหน่วยมื้อแลงค่ะ ให้โชคดีหมานๆ กันกับรูดสามน้อยเนาะค่ะ รูดสามน้อยในช่องเจ๊ตา คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ